ค่ะ ยังอยู่ที่จังหวัดนครพนมนะคะ จะพาคุณผู้ชมไปเบิ่งเทศกาลปลากันแหน่นะคะ อยู่ที่พื้นที่ชุ่มน้ำที่จังหวัดนครพนมนั่นเองค่ะ โดยทางรัฐมนตรีว่าการกระทรวงวัฒนธรรมเพิ่นกะได้ลงพื้นที่ไปเปิดงานมหกรรมเทศกาลปลาลุ่มน้ำสงคราม ประจำปี 2568 เป็นการผลักดันเรื่องของทุนทางวัฒนธรรมลุ่มน้ำสงครามสู่ซอฟต์พาวเวอร์ท้องถิ่นค่ะ โดยนางสาวซาบิดา ไทยเศรษฐ์ รัฐมนตรีว่าการกระทรวงวัฒนธรรม เป็นประธานเปิดงานมหกรรมเทศกาลปลาลุ่มน้ำสงคราม ประจำปี 2568 เทื่อที่ 22 โดยมีนายวีระ ฤกษ์วานิชกุล รองผู้ว่าราชการจังหวัดนครพนม พร้อมด้วยนายศุภชัย โพธิ์สุ อดีตรองประธานสภาผู้แทนราษฎรคนที่ 1 ประธานที่ปรึกษากรรมการจัดงานประเพณีมหกรรมเทศกาลปลาลุ่มน้ำสงครามครั้งที่ 22 นายประสบ เปรียงเงิน ปลัดกระทรวงวัฒนธรรม นายชัยพล สุขเอี่ยม อธิบดีกรมการศาสนา นางสาวเพชรรัตน์ สายทอง หัวหน้าผู้ตรวจราชการกระทรวงวัฒนธรรม นางลลิตา ฤกษ์วานิชกุล รองแม่บ้านมหาดไทยจังหวัดนครพนม นางสาวสุภานี โพธิ์สุ เลขานุการรัฐมนตรีว่าการกระทรวงวัฒนธรรม วัฒนธรรมจังหวัดนครพนม สกลนคร มุกดาหาร และก็นายอำเภอศรีสงคราม หัวหน้าส่วนราชการ องค์กรปกครองส่วนท้องถิ่น ภาคเอกชน ประชาชน นักท่องเที่ยว ร่วมงานอยู่ที่บริเวณสนามหน้าที่ว่าการอำเภอศรีสงคราม จังหวัดนครพนม โดยการจัดงานมหกรรมเทศกาลปลาลุ่มน้ำสงคราม จังหวัดนครพนม โดยอำเภอศรีสงครามก็ได้ร่วมกับทางสภาวัฒนธรรมอำเภอศรีสงคราม และกับประชาชนในพื้นที่ร่วมกันจัดงานสืบสานต่อเนื่องเป็นเทื่อที่ 22 แล้ว เพื่อที่จะอนุรักษ์ฟื้นฟู และก็ถ่ายทอดเรื่องของวิถีชีวิตดั้งเดิมของชาวลุ่มน้ำสงคราม ควบคู่กับการส่งเสริมการท่องเที่ยวเชิงประเพณีวัฒนธรรม และก็ศาสนา กระตุ้นเรื่องของเศรษฐกิจฐานราก การสร้างความตระหนักถึงความสำคัญของการอนุรักษ์ทรัพยากรธรรมชาติและก็สิ่งแวดล้อม ซึ่งงานนี้นะคะก็มีเรื่องของการนำเสนอผลงานหลายอย่างคือกันค่ะ ซึ่งเพิ่นก็กำหนดจัด 17 ฮอด 23 ธันวาคม 2568 เพื่อเป็นการส่งเสริมและก็เผยแพร่ความอุดมสมบูรณ์ของลุ่มน้ำสงคราม ในฐานะพื้นที่ชุ่มน้ำที่มีความสำคัญระหว่างประเทศ หรือว่าแรมซาร์ไซต์ ส่งผลให้มีความอุดมสมบูรณ์ของทรัพยากรปลาน้ำจืด ก็ถือเป็นทุนทางวัฒนธรรม และก็ธรรมชาติที่มีคุณค่า สามารถต่อยอดสู่การพัฒนาซอฟต์พาวเวอร์ และก็การท่องเที่ยวโดยชุมชนได้อย่างยั่งยืนนั่นเองค่ะ นี่ก็คือบรรยากาศของการเปิดงานนั่นเองค่ะ ค่ะ ซึ่งภายในงานนะคะ น่าสนใจหลายกิจกรรมหลากหลายอย่าง คุณผู้ชมไปเที่ยวได้นะคะ บ่ว่าสิเป็นขบวนแห่หุ่นปลา เพิ่นก็ว่าเป็นไฮไลท์แต่ละปีที่มีการประดิษฐ์ประดอยขึ้น แล้วก็การประกวดหุ่นปลาสวยงาม หุ่นปลาขนาดใหญ่ที่สุดในประเทศไทย การประกวดขบวนแห่ การประกวดเทพีปลา การจัดแสดงซุ้มวิถีชีวิตกว่า 11 ซุ้ม การแสดงศิลปะวัฒนธรรม และก็ดนตรีพื้นบ้านแบบนี้ล่ะค่ะ ท่านรัฐมนตรีเพิ่นก็ม่วนกะจอยนำนะคะ ค่ะ ชุดที่เพิ่นสวมใส่ก็ถือว่าเป็นผ้าเอกลักษณ์ของจังหวัดนครพนมคือกัน การแสดงแสงสีเสียงก็จัดเต็มค่ะ ถ่ายทอดความเป็นมาของมหกรรมเทศกาลปลาลุ่มน้ำสงคราม ตลอดจนการจัดนิทรรศการองค์ความรู้นะคะ ว่าความอุดมสมบูรณ์ของปลาลุ่มน้ำสงครามนี่เป็นแนวใด การจำลองวิถีชีวิตของชุมชน จุดเช็คอินต่างๆ จุดถ่ายรูปงามๆ การออกร้านขายสินค้าโอท็อป อาหารพื้นบ้าน ผลิตภัณฑ์แปรรูปจากปลา ว่าสิเป็นปลาส้มค่ะ ปลาแดกก็มี ปลาแห้งแดดเดียวก็แซ่บเพิ่นว่านะคะ แล้วก็แหนมปลาชะโดค่ะ เป็นการสร้างรายได้ ยกระดับคุณภาพชีวิตของชุมชนได้อย่างลงตัว เพิ่นเอากิจกรรมต่างๆ วัฒนธรรมมาผสมผสานกันนั่นเองค่ะ